휴대용 양압기랑 기존의 일반 양압기의 차이가 무엇인지. 지금 레지멜에서 나오는 휴대용 양압기는 이런 식으로 지금 크기가 엄청 작아요. 그리고 무게도 가볍고요. 구성품 같은 경우에는 본체, 호수, 전원 아답터, 그 다음에 마스크팩, 마스크 이렇게 구성이 되어 있고요. 이 휴대용 양압기 같은 경우에는 기존의 양압기와는 조금 다르게 가습기가 포함이 되지는 않아요. 따로 뭐 물이라든지 이런 거를 가지고 다니실 필요는 없으시고요. 대신에 마스크팩에 보시면은 가스 필터가 따로 들어가 있습니다. 이런 식으로 이 가스 필터를 한 달에 한 번씩 교체를 하시면 되는 거고요. 이 가스 필터를 사용하시게 되면은 가습기를 사용하시는 것처럼 똑같은 효과를 보실 수가 있고요. 일반 양압기를 사용하실 때는 마스크에 바로 연결해서 사용하실 수는 있지만 이 마스크팩이 없으면은 휴대용 양압기는 사용하실 수가 없어요. 그래서 마스크팩이 필수로 이제 들어갑니다.